안녕하세요. 한재영입니다. 1학기 기계캐드 실습 4주차 수업에 접어들었는데요. 코로나 바이러스 때문에 비대면 수업이 지금 4주차까지 연장이 되었습니다. 일부 학교들은 더 연장한다는 얘기도 뉴스에서 많이 들려오고 있는데, 저희 학교는 더 연장되는 일은 없었으면 좋겠네요. 일단 뭐 휴강이라고 보강일이 나와서요. 생각보다 4월달, 5월달에 휴강일이 많네요. 여러분들 미리 알고 계셨으면 좋겠어요. 4월 13일 월요일 날 개교기념일은 6월 22일 날 보강을 하고요. 4월 15일 선거날은 6월 24일 날 또 수요일 날 보강을 하게 되고요. 4월 30일 날은 또 석가탄신일입니다. 목요일 날은 6월 25일 목요일 날 저희에게 해당되는 거죠. 그 다음에 5월 1일 근로자의 날은 6월 26일 금요일 날 보강을 하게 되고 5월 5일 어린이날 화요일은 6월 23일 화요일 날 보강을 하게 됩니다. 휴강일과 보강일 잘 미리 알아두시면 좋겠고요. 그래서 저희 수업이 아마 6월 중순 정도까지 진행이 될 것 같습니다. 사이버 강의로 지금 진행하고 있는 내용들은 대면 수업 시간이 되면은 저희가 한 번 더 다룰 예정입니다. 그러니까 걱정하지 마시고 사이버 강의 들으시고 집에서 실습해 보시고 대면 강의 때 그동안 배웠던 것들에 대해서 같이 있는 자리에서 빠르게 각자 진도 점검해보고 질의응답도 하고 하는 식으로 수업을 해 나갈 예정이니까요. 편하게 들으시고 집에서 실습해 보셨으면 좋겠습니다. 첫째 시간에 오토캐드 설치에 대해서 자세하게 알려드렸는데 하루라도 빨리 첫째 시간에 열심히 설치하신 오토캐드에 대해서 여러분들께 알려드리고자 오늘부터는 프로그램을 직접 다루기로 했습니다. 오토캐드를 이미 다뤄보신 일부 학생들이 있는 걸로 제가 알고 있거든요. 그렇지만 대부분의 학생들이 학업하시느라 그동안 오토캐드를 다뤄보지 않으셨고 설치는 다 하셨을 거라고 믿고 있고 그래서 이제 기본 메뉴들 그리고 자주 쓰는 것들부터 간략하게 오늘은 설명을 하도록 하겠습니다. 일단 오늘 설명할 내용은요, 오토캐드로 새 문서를 만드는 법. 일단 오토캐드를 시작하는 법에 대해서 설명을 할 거고요. 그리고 기본 메뉴, 영어로 설치를 대부분 제가 이제 추천을 드렸기 때문에 영어로 설치를 하셨을 텐데, 그 기본 메뉴에는 무엇이 있는가에 대해서 이야기를 할 거고, 하나하나 좀 짚어보도록 하겠습니다. 뭐 기본 메뉴들이 뭐가 있는지 여러분들이 보이는 것들을 일단 실행을 하실 수는 있어야 될 것 같아서 메뉴 탭을 보고 하나하나 간략하게 설명을 드릴 거고요. 그다음에 저희가 직접 이제 그리는 가장 기초적인 선 그리기를 해볼 거고요. 그다음에 길이나 각도 이런 거를 측정하는 측정에 대해서 한번 이야기를 해드리겠습니다. 이 측정은 저희가 측정만 해보는 게 아니고 이제 도면에다가 직접 치수를 표시를 해야 되기 때문에 치수라고 저희가 원래 디멘전을 이야기를 하는데 오늘은 치수에 대해서 배울 게 아니고 이제 뭐 그 기능을 통해서 측정을 해볼 거기 때문에 측정이라고 제가 적어놨습니다. 다음번에 치수에 대해서 이제 자세하게 설명할 날이 있을 거고요. 오늘은 디멘전 기능을 측정으로만 한번 사용해 보도록 하겠습니다. 그 다음에 저희가 원을 그리는 방법을 배우게 될 거고요. 그 다음에 오브젝트라고 하는 그 어떤 오토캐드에서는 오브젝트라고 부르는데 선이나 점이나 뭐 원이나 도형을 복사하는 방법을 배울 겁니다. 그리고 일곱 번째로 미러라는 기능을 통해서 오브젝트들을 대칭 복사, 거울 보기 모드로 대칭 복사하는 방법을 배우게 될 겁니다.
그다음에 이제 그리다 보면 선을 자를 일도 있고 연장할 일도 많은데요. 가장 많이 쓰이는 것 중에 하나인 선 자르기, 그다음에 연장하기를 배우도록 하겠습니다. 오늘은 드디어 오토캐드를 저희가 켰는데요. 어, 먼저 오토캐드에 되게 메뉴가 많은데 처음부터 천천히 우리가 보면서 오토캐드를 어떻게 시작해야 되는지 한번 알아보도록 하겠습니다. 먼저 왼쪽 상단에 보면 A라고 오토캐드 마크가 보이시죠? 여기서 저희는 New, Open, DWG Convert, DWG Compare, Recover 중에서 New로 새로운 문서를 만들어 볼 겁니다. New를 클릭하시게 되면 이렇게 오토캐드에 대한 여러 가지 템플릿들이 나오거든요. 기존에 이미 있는 템플릿들을 사용하셔도 되고 여러분들이 새로 만드셔도 되는데 저희는 일단 기본적으로 무한대의 공간에서 작업을 한번 진행해 보도록 하겠습니다. 저희는 이제 무한대 공간에서 작업을 할 건데 여기 파일 네임에 AutoCAD ISO DWT 옆에 오픈 옆에 그냥 오픈이 있고 임페랄이라는 게 있고 매트릭이라는 게 있잖아요. 저희는 매트릭으로 진행할 겁니다. 임페랄은 뭘 뜻하냐면은 인치 단위의 템플릿을 말하고요. 매트릭은 저희가 즐겨 사용하는 밀리미터 단위의 템플릿을 말하는데 저희는 밀리미터 단위의 템플릿으로 오토캐드를 열어보겠습니다. 이렇게 하면 무한대의 공간이 나옵니다. 마우스 휠을 돌리시게 되면 무한대의 공간에서 좌표기를 중심으로 줌 아웃 되게 되고 줌 인 되게 되는데 이 방향도 바꿀 수가 있어요. 마우스 방향도 바꿀 수가 있는데 일단 저희는 기본으로 놓고 사용을 하겠습니다. 그리고 이제 홈에 보시게 되면 라인, 폴리라인, 서클, 아크, 뭐 사각형, 타원, 해칭 이런 그리기 도구가 있고요. 드로우 도구를 이렇게 밑에 열어보면 다양한 도구들을 저희가 볼 수가 있습니다. 라인은 당연히 선을 그리는 거고요. 폴리라인은 여러 가지 선을 그리는 것이고 서클은 원을 그리는 것이고 그 다음에 저희가 무브나 로테이트, 트림, 뭐 카피, 미러, 필렛 이제 필렛 같은 경우에는 모서리를 따는 거고요. 모서리 못따기를 해주는 거고 템포로 이제 못따기를 이런 식으로 해줄 수도 있고요. 스트레치 늘리는 거, 스케일 몇 배로 이제 축소를 하거나 확대를 하는 거, 어레이 배열을 하는 거 이런 식으로 이제 여러 가지가 저희가 해볼 수가 있고요. 일단 기본부터 한번 해볼까요? 저희가 여기를 클릭하고 어떤 첫 시작점을 first 포인트를 지정하라고 되어 있으니까 이렇게 그릴 수가 있습니다. 또 연속으로 이렇게 그릴 수가 있습니다. 끝내고 싶으면 엔터나 ESC를 눌러주면 끝나고요. 지우고 싶을 땐 네모나게 선택을 해서 딜리트를 눌러주면 지워질 수도 있습니다. 근데 라인이라는 명령어가 있죠. 여기다 커맨드 창에다가 아래쪽에 있는 걸 저희 커맨드 창이라고 부르는데 커맨드 창에다가 라인이라고 쳐보겠습니다. 그럼 라인 여러 가지 라인에 관련된 메뉴가 나오는데 저희는 그냥 라인이라고 치고 하면 진행을 하게 되면 라인 퍼스트 포인트를 정하라고 하죠. 정하고 움직여 주시면 아까랑 똑같은 기능을 할 수가 있습니다. 정확하게 왼쪽으로 오른쪽으로 이렇게 움직이거나 위아래로 움직이고 싶은데 이게 잘 안되고 99도 뭐 이렇게 각도가 나오고 11도, 15도 각도가 생성이 되잖아요. 저희가 이게 불편할 때가 있거든요. 그러면
오른쪽 아래 보시면 여기 수직 마크가 있습니다. 수직 마크가 오쏘 온 이렇게 해가지고 이제 수직으로만 움직이게 해주는 거거든요. 여기서 다시 한번 라인을 그려보겠습니다. 라인을 그리면 첫 번째 마크를 클릭하면 제가 마우스를 위아래로 해도 오른쪽으로만 움직이고 왼쪽으로만 움직이고 수평, 수직 방향으로만 마우스가 움직이는 것을 볼 수가 있습니다. 그럼 이때는 뭐가 편하냐? 저희가 사각형 박스를 그리기가 굉장히 편해지는 거예요. 가로로 세로로 대각만 움직여도 사각형 박스를 그릴 수가 있습니다. 이런 식으로 되고요. 다시 한번 라인으로 이제 거리를 지정해 가지고 그리는 거를 한번 해보겠습니다. 명령어 라인을 계속 쓰다 보면 귀찮잖아요. 그럼 저희가 단축키를 사용하게 되는데 L만 눌러보겠습니다. 단축키 L로 지정이 되어 있는데요. L 누르고 첫 번째 포인트를 어디서 시작하셔도 됩니다. 사실 무한대의 공간이고 언제든지 움직일 수가 있기 때문에 한 점을 클릭하고 가로로 500만큼 움직여 보겠습니다. 500이 너무 작을까봐 여기 보면 대강의 이제 길이가 보이는데 500만큼 움직이겠습니다. 그리고 또 세로로 500, 또 좌측 가로로 500 이렇게 숫자를 입력해서 여러분이 원하는 만큼만 움직일 수가 있습니다. 또 아래로 500 하게 되면 가로가 500이고 세로가 500인 사각형이 나왔습니다. 그럼 삼각형은 어떻게 그리느냐? 삼각형은 좀 어렵죠. 삼각형은 피타고라스 정리가 필요하기 때문에 저희가 옷소를 끄고 옷소를 켜고 시작할까요? 가로로 500. 근데 이 다른 변도 500을 가지는 삼각형을 그리고 싶단 말이에요. 그럼 여러분들 여기서 고민을 하셔야 됩니다. 어떻게 하면 다른 변도 500이 되게 하느냐? 그럼 높이가 몇이냐? 이제 고민을 하셔서 그냥 여기서 500을 잡아서 하게 되면 저희가 각도를 60도를 지정을 해주거나 아니면은 다른 방법이 없잖아요. 그래서 높이를 지정을 하고 가로를 하거나 아니면은 60도를 가지는 삼각형, 가지는 변을 60도를 지정을 해주시고 움직이시는 방법이 있습니다. 500을 하는데 이거를 어떻게 60도를 돌릴 것이냐 라는 고민이 생기죠. 여기서 60을 잘 맞춰서 500 하시면 삼각형이 됐습니다. 여기가 정확하게 60이 맞느냐 체크해 보시면 돼요. 여기 보면은 인서트, 어노테이트 여기 이제 디멘전이 나오잖아요. 디멘전이 뭐냐면 여러분들이 길이나 각도나 뭐 이런 거를 체크하실 수 있는 부분인데 디멘전 가서 체크해 보시면 돼요. 디멘전을 가시게 되면은 여기에 리니어, 얼라인드, 앵귤러, 아크랭스, 레디어스, 다이아메터 여러 가지가 있죠. 리니어는 뭐 그냥 변의 길이를 어느 점에서 점까지 이제 나타내는 거고요. 얼라인드는 말 그대로 평행하게 그 길이를 나타내 주는 겁니다. 앵귤러는 각도를 나타내 주는 거고요. 아크는 호의 길이를 나타내 주는 겁니다. 라디우스는 어떤 호가 있으면 그 반지름을 나타내 주는 거고요. 다이아메터는
지름을 나타내 주는 겁니다. 자, 여기서 이제 저희가 60도가 맞는지를 체크를 하려고 했으니까 앵귤러를 먼저 한번 가볼까요? 앵귤러를 가보시면 여기와 여기 움직이는 걸 볼 수가 있는데요. 안쪽을 60도가 맞아야 되니까 60도 맞죠? 앵귤러 또 60도 맞죠? 그럼 이쪽은 당연히 60도가 맞아야겠죠? 60도 맞게 됐습니다. 그 다음에 이제 한 변의 길이를 다시 한번 확인을 해볼까요? 여기서 리니어 클릭해서 첫 번째 점과 두 번째 점을 클릭하시면 아까 정했던 500이 보입니다. 그 다음에 이쪽 변도 500이어야겠죠. 그러면 우리가 리니어 이렇게 클릭을 하시게 되면 저쪽 변이 나오는 게 아니고 이렇게 수직으로 혹은 수평으로 거리가 나옵니다. 이상한 숫자가 나오죠. 248.72 이쪽은 433.75 이게 왜 그러냐면 우리가 수평 길이를 재고 있기 때문에 그렇고요. 아까 얘기했듯이 ESC를 누르고 지금 얼라인드 하게 되면 다시 처음 점과 끝점을 선택해 주시면 이렇게 평행한 500이라는 길이가 나옵니다. 그렇게 해서 삼각형을 그리는 방법이 있고요. 사실 기계 제도를 하면서 삼각형을 그릴 일은 많지는 않은데 뭐 여러 가지 방법으로 삼각형을 그리는 방법이 있으니까 여러분들이 고민해 보시고 참조해 보시면 좋을 것 같고요. 제일 많이 쓰게 되는 라인에 대해서 먼저 알아봤고요. 서클에 대해서 한번 알아볼까요? 서클은 센터 레디우스 반지름으로 그리는 방법이 있고 센터 다이아메타 지름으로 그리는 방법이 있고 위아래 혹은 옆에 두 점을 선택을 해서 원을 그리는 경우가 있습니다. 그 다음에 세 개의 포인트를 지정을 해서 원을 그리는 방법도 있습니다. 어느 사이에다가 뭘 끼워 넣어야 될 때나 이럴 때는 2포인트나 3포인트가 사용하기도 하고요. 탄탄 라디우스도 있고 탄은 이제 뭐냐면 접선을 이용하는 방법도 있고요. 또 세 개의 접선을 이용해 가지고 그 안쪽에다가 그려주는 방법도 있습니다. 이런 방법들도 있고 저희는 기본적으로 제일 많이 쓰이는 센터 레디우스를 한번 사용해 보도록 하겠습니다. 커맨드 창에다가 CIRCLE 서클을 쳐주시고요. 센터 포인트 4 서클 5와 3P, 2P 뭐 여러 가지 옵션이 보이죠. 여기를 옵션이라고 하는데 센터 포인트를 정해주세요 라고 했으니까 센터 포인트 저기 아무 데나 정해놓죠. 그러면은 마우스 이렇게 움직여 보시면 반지름에 따라서 바뀌는 걸 볼 수가 있어요. 커맨드 창에 보시면 Specify Radius or Circle or Diameter 라고 나와 있잖아요. 저희는 기본적으로 라디우스를 선택하라고 하니까 100 이렇게 선택해 볼게요. 그러면은 얘가 반지름이 100인 원이 완성된 겁니다. 다시 한번 저희가 서클이라는 커맨드 창을 켜주시고요. 그 다음에 여기서 지름이 이번에는 100인 걸 하고 싶으면 다이아메타가 지름이라고 그랬잖아요. 커맨드 창에 보시면 D를 누르라고 되어 있어요. D 누르고 그 다음에 지름이 100인 걸 그리면 반이 되었죠. 이걸 또 이제 확인을 해봐야 되기 때문에 저희가 길이를 한번 재보도록 하겠습니다. 지름을 재보면 되겠죠. 이 원의 지름은 200입니다. 또 똑같은 걸 하면은 이 원의
지름은 100입니다. 아까 지정한 대로 저희가 반지름이 100인, 지름이 100인 원이 완성되었죠. 글씨가 잘 안 보일 때는 저희가 여기서 바꿔줄 수가 있습니다. 아래쪽 삼각형을 누르게 되시면 옵션이 나오는데 이 치수를 재는 디멘전 옵션을 바꿀 수가 있습니다. 모디파이를 눌러주시고 저희가 지금 사실 화살표도 너무 작게 보이고 텍스트도 너무 작게 보이는데 저희 라인, 심볼 앤 에로우의 크기를 정할 수도 있고요. 그 다음에 에로우 사이즈 여기서 정할 수 있고 텍스트 크기도 정할 수 있고 색상도 정할 수 있습니다. 한번 바꿔볼까요? 텍스트를 지금 2.5가 텍스트 하이트로 되어 있는데 저희가 한번 10으로 바꿔주겠습니다. 4배 커져야 정상이겠죠? 그 다음에 화살표도 저희가 10으로 바꿔보겠습니다. 그러면 OK 하고 클로즈를 누르면 바뀌었죠? 디멘전이 바뀐 겁니다. 적당히 볼만 하겠죠? 여러분들이 환경에 따라서 큰 도면을 그릴 수도 있고 작은 도면을 그릴 수도 있기 때문에 맞춰서 사용하시면 됩니다. 여기서 반지름을 한번 다시 재볼까요? 반지름은 R100. 또 똑같이 반지름을 재보면 반지름은 당연히 R50 이렇게 나오는 걸 볼 수가 있습니다. 다 지워주도록 하겠습니다. 그럼 다시 홈으로 와서 여러분들이 이제 라인과 서클을 그릴 줄 알게 됐어요. 다시 한번 라인을 보면 빠르게 보면 단축키 L을 누르고 첫 번째 점을 정하고 두 번째 점을 정하면 됩니다. 연속으로 계속 그리실 수도 있습니다. 그리고 아까 이야기한 대로 이렇게 각도가 생기지 않게 빠르게 수직으로 긋고 싶다면 오른쪽에 오쏘를 켜주시고요. 오쏘 모드를 단축키로 켜고 싶으면 F8을 눌러주셔도 돼요. 오쏘를 켜주시고 L 누르고 가로로 500, 세로로 200, 또 가로로 300, 세로로 100, 가로로 200. 다시 마지막에 닫는 걸 클릭하시면 여러분들이 이런 도형도 빠르고 쉽게 그릴 수가 있습니다. 각도 때문에 연연하지 않으셔도 되고요. 모든 게 90도가 맞는 도면을 그리실 수가 있고요. 그 다음에 서클 모드를 보면 CIRCLE라고 쳐도 되는데 단축키가 C로 지정되어 있습니다. 그래서 저희가 되게 많이 쓰는 건데 C 누르고 어떤 한 점을 지정해서 반지름을 100 지정해 주시면 바로 그려지게 됩니다. 또 똑같이 200 이렇게 해주시면 언제든지 그리실 수 있습니다. 그래서 서클과 라인에 대해서 저희가 지금 방금 배워봤고요. 카피를 보실 텐데요. 저희가 보시면 이 도형을 한번 카피를 해볼 거예요. 카피라고 명령어를 치셔도 되고요. 저희가 빠르게 컨트롤 C, 컨트롤 V라고 저희 아시죠? 선택해서 컨트롤 C 누르고 컨트롤 V 누르면 바로 카피가 됩니다. 그럼 이제 시작점만 정해주시면 되고 시작점 이런 식으로 좀 떼어서 정하실 수도 있어요. 한 150 정도 뗄까? 좀 어려운데 이렇게 움직이면 저희는 사실은 이렇게 넓게 떼어놓고 여기 사이를 150을 지정해서 이제 움직이기도 하거든요. 근데 이런 식으로 할 수 있다. 컨트롤 C, 컨트롤 V를 좋아한다. 여기서 그냥 컨트롤 V만 눌러볼게요. 이미 컨트롤 C가 되어 있기 때문에 여러분이 언제든 컨트롤 V만 누르면 다시 또
커피를 해서 넣을 수가 있습니다. 이렇게 여러 개를 넣을 수가 있고요. 저희가 이 도형을 어떤 선을 기준으로 반대쪽으로 이동을 하려고 합니다. 반대쪽에 대칭 복사를 해주려고 해요. 그러면 어떤 선 기준이 되는 선이 있다고 치면 이 선을 기준으로 이 도형을 대칭 복사를 하는데 미러를 선택해 주시고 도형을 선택해 주세요. 그 다음에 다 찾았으면 엔터를 눌러 주시면 첫 번째 포인트 오브 미러 라인을 정해주라고 합니다. 이 선을 정해주는 거예요. 그러면 대칭 복사가 되면서 Erase Source Object Yes, No라고 나오죠. 왼쪽에 있는 소스 오브젝트, 기본이 되는 오브젝트를 지울 것이냐 말 것이냐. 저희가 지우겠다고 선택을 하면 왼쪽 건 지워집니다. 그리고 안 지우겠다 하면은 오른쪽 건 안 지워지고요. 괄호 안에 No라고 되어 있죠. 기본적으로 No가 선택이 되게 되어 있습니다. 나중에 지우면 되니까요. 그냥 지우겠다를 먼저 해볼까요? Yes를 누르시면 왼쪽이 지워집니다. 다시 Ctrl Z를 누르면 복구가 될 텐데 다시 해보겠습니다. 얘를 미러의 단축키인 MI를 눌러주고 이전부터 이전까지 엔터를 그냥 눌러주시면 노우가 되기 때문에 두 개가 더 남아있는데요. 아까 지워지는 거 보셨죠? 중심선은 삭제하셔도 되고 그래서 두 개를 복사가 된 모습을 볼 수가 있고요. 뭐 다른 방향도 마찬가지예요. 저희가 사선이 되어 있는 호수가 켜져 있네요. 사선으로 되어 있어도 저희가 미러를 할 수가 있습니다. 이 대상을 복제를 할 건데요. 이 선을 기준으로 사선으로 복제를 할 겁니다. 그럼 저희가 미러 클릭해 주시고 오브젝트 선택해 주시고 엔터를 누르시면 퍼스트 포인트 오브 미러 라인에 선택을 해주시고 두 번째로 이쪽 엔드 포인트를 선택을 해주시면 이 선을 기준으로도 반대로 미러가 된 걸 보실 수가 있습니다. 굉장히 많이 쓰는 명령어 중에 하나라서 꼭 알아두셨으면 좋겠어요.